প্রত্যেক সন্তানর লাই মা বাবা জান্নাত। যেই সন্তান অল মা বাবার খেদমত গরে, মা বাবার সেবা গরে, মা বাবার লাই وبالوالدين إحسانا, সুন্দর ব্যবহার গরে, সুন্দর আচরণ গরে, ওই সন্তান মা বাবার দোয়ায় জান্নাতি। আর যেই সন্তান মা বাবার খেদমত ন গরে, মা বাবার লই ভালো ব্যবহার ন গরে, মা বাবার খেদমত ন গরে, মা বাবার সম্মান ইজ্জত ন গরে, যার উদি মা বাপ অসন্তুষ্ট, তার উদি রব্বে করিম অসন্তুষ্ট, ওই ব্যক্তি জাহান্নামী। কারণ যার উদি মা বাপ অসন্তুষ্ট অয়, ইবার উদি আল্লাহ অসন্তুষ্ট অয়, যার উদি আল্লাহ অসন্তুষ্ট, ইবা জাহান্নামী। বড় গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, নবী অনে আঁর প্রথম দুশমন, কারণ নবীরে অনে দুনিয়াত আইবার আগে আঁই মানুষরে ওয়াসওয়াসা দি, তৌরাত কিতাবরে আঁই উল্টে ফেলাই, রদবদল গরি ফেলাই, ইবা তারতম্য গরি ফেলাই। কিন্তু অনে নবী আইবার সময় আল্লাহ অনে মুস্তফারে এন উগ্গা কিতাব দিয়ে দে কোরআন, যেই কোরআন ইবা নূর, والقرآن نور, এই কোরআন ইবা নূর। কোরআনর ভিতর উগ্গা সূরা আছে দে, ইবার নাম সূরাতুল ফাতিহা, ইবার লকব নূর, ইবা সূরাতুল ফাতিহার নাম নূর। অন মুস্তফা, যেই ব্যক্তি অলে কোরআন তেলাওয়াত গরে, মরা কলবান নূর অয়, জীবনান নুরানি অয়। নয়, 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 কোরআন তেলাওয়াত গরি গরি অনর উম্মত যেত্তে কবরত যাইবো, ওই কবর ইবো নূর অই যাইবো। আর এক্কানা বড় গরি। নবীরে কোরআন ইবার লকব দিয়ে দে কালামুল্লাহ। নবীরে 3 ফারার শুরুতে আল্লাহ ডাক দি, تلك الرسل فضلنا بعضهم على بعض منهم من كلم الله। আল্লাহ এক এক রসুলর উদি এক এক রসুলর স্টেজ, শান, আজমত, তার ভিতরে আল্লাহর পয়গম্বর নবী মুসা কালিমুল্লাহ আলাইহিস সালাম লই আল্লাহ ডাইরেক্ট হতা হয়, পর্দা ছাড়া, হেজাব ছাড়া আল্লাহ লই হতা হয় দে। নবীরে, অনর উম্মত অলে যেত্তে কোরআন তেলাওয়াত গরে, কোরআন ফরে দে ন, বরঞ্চ আল্লাহর লই মুসা কালিমুল্লাহর মতো হতা হয় দে। বড় গরি হঅ। আর এক্কানা গুরা গরি। بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الأمين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. خطاب جس کا حبیبِ رب ہے، پھر اس کا ثانی جہاں میں کب ہے؟ خطاب جس کا حبیبِ رب ہے، پھر اس کا ثانی جہاں میں کب ہے، جہاں میں جو مصطفیٰ لقب ہے، ابو سے بڑھ کر خطاب کیا ہے؟ ابو سے بڑھ کر خطاب کیا ہے؟ میں مست ہوں اس نسیمِ ساقی کہ جس کے آگے شراب کیا ہے؟ جو تو بھی چاہے کہ جام بھر دے، پھر اس کا پینا خراب کیا ہے؟ ঐতিহ্যবাহী সাতকানিয়ার অন্তর্গত খাগড়িয়া আকবর শাহ আকবরপাড়া জামে মসজিদ ময়দানে খাগড়িয়া আকবরপাড়া যুব সমাজ এবং এলাকাবাসীর আর্থিক, শারীরিক, মানসিক সহযোগিতায় প্রতি বছর ন্যায় এবছরও অধিক জাঁকজমকপূর্ণ দয়াল নবীর ওলাদত বা শাহাদত, নবীজির শুভাগমন স্মরণে পবিত্র ঈদে মিলাদুন নবী, সবাই পড়ি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, উদযাপন এবং প্রত্যেক মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, কবরবাসীদের ইসালে সওয়াব স্মরণে 21তম দরসুল কোরআন মাহফিলের মান্যবর সদরে জলসা হযরতে আব্দুল্লাহ ফকির মাজার কমপ্লেক্স জামে মসজিদের মান্যবর ইমাম ও খতিব, মুজাহিদে মিল্লাত, হাফেজে কোরআন, হাফেজ মৌলানা আবুল কালাম হাশেমী সাহেব কিবলা মুদ্দাজিল্লু, আজকের মান্যবর উদ্বোধক হযরতুল হাজ মৌলানা মুহাম্মদ আব্দুল্লাহ আল হোসেন সাহেব, আজকের মান্যবর চিফ গেস্ট, যিনি সূরাতুল কাউসারের তফসির পেশ করবেন, দরস পড়বেন, সুন্নি অঙ্গনের রণবীর, ইসলামের ইতিহাস ও সংস্কৃতি বিভাগের মান্যবর অধ্যাপক, বাদামতলী জামে মসজিদ আগ্রাবাদের মান্যবর খতিবে মুআজ্জম, শেখে ফাআল হযরতুল হাজ আল্লামা professor doctor ASM Burhanuddin সাহেব কিবলা মুদ্দাজিল্লু, আজকের মান্যবর আলোচক চাগাচর মুসাবিয়া নসিমিয়া ফাজিল মাদ্রাসার মান্যবর মুদাররিস হযরতুল হাজ মাওলানা আবু নোমান হামিদি সাহেব, বাইতুর রহমত জামে মসজিদের মান্যবর খতিব প্রবীণ আলেম মাওলানা মুহাম্মদ ইসমাইল সাহেব, যিনি এতক্ষণ তকরির পেশ করেছেন, কাশেমিয়া কাদেরিয়া জামে মসজিদের মান্যবর খতিব মুজাহিদে মিল্লাত মাওলানা মাহবুবুল আলম সাহেব সহ অগণিত অসংখ্য উলামায়ে কেরাম, সামিঈন এজাম, সামনে বসা বাবার সমতুল্য মুরব্বিনে কেরাম, সমবয়সী ভাইয়েরা, অত্যন্ত প্রিয় টকবকে যুবক ছেলেরা, ছোট্ট মাসুম বাচ্চারা, মাইকের আওয়াজ শুনছেন পর্দানশীন মা বোনেরা, আরেকবার মোহাব্বতানা সালাম দিচ্ছি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মালিক রব্বে করিমের আলিশান দরবারে শুকর আদায় করছি যে আল্লাহ এত বড় বিশাল খাগড়িয়া নামক জমিন থেকে হাজারো মুসলমান হতে যাচাই আর বাছাই করে আল্লাহর বান্দা বানিয়ে, নবীর উম্মত বানিয়ে, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস, সৃষ্টির সেরা উম্মত হয়ে দুনিয়াবি শ্রেষ্ঠতম ইবাদত, ভালো কাজে আসা, গুনার বোঝাকে হালকা করে সওয়াবের বোঝাকে ভারী করা, যেই সুযোগটুকু আল্লাহ আমাদের আপনাদেরকে দিয়েছেন, সেই মুনিব মালিক রব্বে করিমের দরবারে আমরা শুকর আদায় করছি। জবান খুলে সকলে একবার পড়ি আলহামদুলিল্লাহ। আর একটা আওয়াজ করে। সাথে সাথে যে নবী না হলে কায়নাতের কিছুই হতো না, যেই নবীর লকব ইয়াসিন, যেই নবীর লকব মুজাম্মিল, যেই নবীর লকব মুদ্দাসসির, যেই নবীর শান ইন্না আ'তাইনাকাল কাউসার, যেই নবীর আজমত ওয়া রাফা'না লাকা যিকরাক, যেই নবীর হুরমত আল্লাহ বলছেন, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। সেই নবী শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের রওজায়ে পাক সোনার মদিনা জানাই লক্ষ কোটি সালাতু সালাম। আবারও একবার মোহব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। ইন্তেজামিয়া কমিটির শুকরিয়া আদায় করছি, যারা দীর্ঘ 21 বছর এই এলাকাবাসীকে এই রকম ভালো কাজের এক একটা মার্কাজ, জান্নাতের বাগান উপহার দিচ্ছে। আপনাদের শুকরিয়া আদায় করছি। তোঁয়ারা আইস্যো দে না আল্লায় আইন্যে দে? আর এক্কানা হঅ না। অনরার মতো বুড়ো মানুষ আরো ফারার ভিতর আছে না? আঁর দাদিত্তুন অনুমতি লইত ন ফারে দে, ই দইয়ুস বনি ঘরর ভুতর লেডি গেইয়্যে দে, এইল্লা হদুন আছে না নাই? এনে রাস্তায় রাস্তায় ডন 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 আঁডের দে, আবুল বিড়ি, আকিস বিড়ি টানের দে, বন্ধু লই বন্ধু মোবাইল টিবি টিবি মার মার হই ফ্রি ফায়ার খেলের দে, এক ঠেং কবরত আর এক ঠেং লই এন্ডে দুনিয়ার ভিতর নাচানাচি গরের দে, এইল্লা হদুন ফজিলতওয়ালা মানুষ আছে না? নাম কিন্তু মুসলমানর, হাম কিন্তু ইহুদি অলর। নাম মুসলমানর, কর্ম হিন্দু অলর। দইয়ুস অল ঘরর ভিতর লেডি লইয়্যে দে, মাইকর আওয়াজ হান ফাড়াই ফেলার দে। ঘরত্তুন বাইর ন ফারের দে, বউত ডর, এইল্লা হদুন আছে না নাই? তো আল্লাহর শুকর, আল্লায় তোঁয়ারারে কবুল গরি, নবীর মিলাদত আইবাল্লাই তৌফিক দি আল্লাহ কবুল গরক। গাল্লান খুলি আমিন হঅ না। আঁই সাধু ভাষা শুরু গইত্তুম চাইলাম। এন্ডে কিয়ত তফসির গইজ্জুম, কিয়ত দরস দিয়ুম। আঁর ভাইজান আল্লামা doctor A S M Burhan হুজুরে গরিবো, আঁই দিদ্দি এন্ডে দরস দিলে অইতো ন, উনরে ফাডা সই উতদি ফিছা ফরিবো দে। ইতারারে ফাডা সই উতদিয়েরে ফিছন ছাড়া দে দিতো ন কিয়া? 21 বছর মাহফিল গরিয়েরে এলাকার মানুষ যে আমল ন গরে, হেদায়েত ন অয়, তার প্রমাণ আজিয়ার মাহফিল, ঠিক কিনা? আর এক্কানা বড় গরি। যদি মানুষুন 21 বছর মাহফিল শুনতো, মাহফিল ইয়ানর প্যান্ডেল যিয়ান গইজ্জে, ইয়ান কি স্টেডিয়ামর ডেকে মাঠ না? 1 লাখ মানুষ আঁডিবো না? গুন্নি মিক্কে মানুষ এনে আওয়াজ ছাড়া মাইক ন দিয়েরে এনে চিল্লা হইলে গোড়া মাটিয়ান হাঁফিবো দে। এইল্লা এক্কান গুন্নি মিক্কে মাঠ ফরিতে হষ্ট দে। ইয়ান অমুকর মাহফিল, হমুকর মাহফিল, এগিন চাইবার সুযোগ আছে না? আঁরা বেগ্গুন মুসলমান, ওয়াতাসিমু বিহাবলিল্লাহি জামিআ ওয়ালা তাফাররাকু। বেগ্গুনত্তুন ঐক্যবদ্ধ অই মাহফিলত আই, মাহফিল সুন্দর গরি, জীবন্নান পরিবর্তন গরন্নান দরহার, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। এই গুরো গুরো ফুয়াউনরে আজি বিরিয়ানির প্যাকেট দিবে দে বড়গুন। দেইক্কো না? উন ফুয়া ভালা দে। উন ওই সমস্ত বুড়োত্তুন ভালা। যুন দইয়ুস অল ঘরর ভিতর লেডি লইয়্যে উনত্তুন ফুয়াউন ভালা। আল্লায় ফুয়াউনরে কবুল গরক, আমিন হঅ। দেইক্কো আওয়াজ বাইজ্জে দিয়া, আওয়াজ আরো বাড়িবো, ফুয়া ভালা দে। এতাল্লাই সিডিঙ্গি ভাষাত হতা আছে দে, আগর আইল্লে যিক্কে, ফিছর আইল্লে ইক্কে, মা বাপ ভালা অইলে ফুয়াছা কি অয়? উনো মা বাপ ভালা দে, ও ফুতাইন তোরা আরো সামনে চলি আই। উন ফুয়া ভালা তো। আই যা, আই যা, আই যা, আই যা। আল্লাহ কবুল গরক, আমিন হঅ। কি ওয়াজ গইজ্জুম এন্ডে। তারফরও আইস্যি যেত্তে এনে, হদ্দা হদ্দা সূরাতুল ফাতিহা তেলাওয়াত গইজ্জি দে বরকতান। কোরআন শরীফ ফইল্লে দে বরকত। ফরিয়েরে আমল গরি অয় দে আল্লাহর রহমত। আর কোরআন শরীফ যেই নবীয়ে নিক, নবী ইবা গোটা সৃষ্টির নিয়ামত। বড় গরি হন। আর এক্কানা বড় গরি। আর যারা কোরআন ফাইয়েরও কোরআন ন ফরে, কোরআন মতো ন চলে, গইজ্জি দে হরকত, ইতারাল্লাই কোরআনর অভিশাপে যাইবো দে নরকত। কিয়া? কোরআন ইবা আল্লাহর পক্ষত্তুন আঁরাল্লাই নবীয়ে আইন্নি দে নিয়ামত। বড় গরি হও, সুবহানাল্লাহ। পৃথিবীত আল্লাহ 104গো কিতাব ফাটাইয়ে। এন্ডের ভিতরে 103 কিতাবর ভিতর তিন্নো কিতাব স্পেশাল আছিল। উগ্গোর নাম তাওরাত, উগ্গোর নাম জবুর, আর উগ্গোর নাম ইনজিল। 100 সহিফা, তিন্নো কিতাব। কিন্তু এই 103 কিতাবরে সেই সময়র মানুষ অলে রদ বদল গরি ফেলাইয়ে। কিন্তু আঁর নবীরে আল্লায় যেই কোরআন কিতাব দিয়ে, আল্লায় শুরু গইত্তে হদ্দে, যালিকাল কিতাব লা রাইবা ফিহি হুদাল লিল মুত্তাকিন। নবীরে ইবা এন উগ্গো কিতাব, যিবার ভিতর সন্দেহের হনো অবকাশ নাই। ইবা আল্লাহওয়ালা, নবীওয়ালা, অলিওয়ালা, আশেকে রসুল অলল্লাই পথ প্রদর্শক। বড় গরি হন, সুবহানাল্লাহ। আঁই অনরার শুকরিয়া আদায় গরির, যারা মাহফিলত আইস্যন, এতক্ষণ জগৎ বাছা আলেম উলামার তকরির শুইন্যন, আঁর ফরেও ইনশাআল্লাহ আঁর ভাইজানর তকরির শুনিবেন। তে এতক্ষণ পর্যন্ত যা শুইন্যন, আল্লায় তা আঁরার জীবনত বাস্তবায়ন গরিবাল্লাই তৌফিক দঅক। সম্মানিত হাজিরিন, নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, ইবা আল্লাহর হাবিব, এই গোটা কায়নাতর ভিতরে আল্লাহ আল্লাহরে প্রকাশিত গরিবাল্লাই উগ্গো মাধ্যম লইয়ে, সেই মাধ্যমর নাম আঁর মুস্তফা। বড় গরি হন, সুবহানাল্লাহ। এতাল্লাই সাইয়্যিদুনা কাবি আহবারত্তুন রেওয়ায়েত। আল্লাহ আল্লাহর জাতে পাকত্তুন, জাতত্তুন এক মুঠি নূর লই আল্লায় কুনি মুহাম্মাদা, নূর ইবারে মুহাম্মদ অইবার হুকুম দিয়ে। সূরা ইয়াসিনর আয়াত, ইন্নামা আমরুহু ইযা আরাদা শাইয়ান আন ইয়াকুলা লাহু কুন ফায়াকুন। আল্লাহত্তুন যেত্তে হনো কিছু গরিবাল্লাই ইচ্ছে অয়, আল্লায় শুধু ডাক দে দে কুন, অই যঅ গই। কোরআনে হদ্দে ফায়াকুন, উয়ারে উয়ারে অই যায় গই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহর ওয়াস্তে ন মাইত্তুন, অনরা মানুষ বইয়ন, আই যাইবো গই। 10খান মিনিট সময় দঅ। আঁর মাতা না, বইন্তা না, যুনুর সোয়ামি অল ঘরর মধ্যে লেডি লইয়ে, উনুরে সোয়াগ গরি গরি, আদর গরি গরি, গেট্টে গেট্টে নবীর মিলাদত ফাটাই দিবো। আমিন হঅ না। ইনশাআল্লাহ মানুষ ফুরে যাইবো। এন এক্কানা ফইল্লে দি শীতে শীতে, এক্কানা হষ্ট লাদ্দে এরি, উঠতে মনে ন হদ্দে এরি। ইমানদার চলি আইবো, আল্লাহ কবুল গরক। তো আঁর নবী শামসুদ্দোহা সর্বপ্রথম আল্লাহর সৃষ্টি। নবী শামসুদ্দোহা আল্লাহর সৃষ্টি অনর ফরে নবী শামসুদ্দোহার রুহ মুবারক যেত্তে আল্লাহ দিয়ে, নবী শামসুদ্দোহা আল্লাহর প্রশংসা গরেদ্দে, আলহামদুলিল্লাহি হামদান কাসীরান কাসীরা। আল্লাহর প্রশংসা যেত্তে মুস্তাফার জবান দি বাইর অইয়ে, আল্লাহর কুদরতর জোয়ার আইগিয়ে, আল্লায় মুস্তাফার নাম হামদর লয় মিম যোগ গরি, ওয়া সাম্মাইতুকা মুহাম্মাদান, নবীর নাম দিয়ে দে মুহাম্মদ। বড় গরি হঅ, সুবহানাল্লাহ। পেয়ারা হাজরিন, এই পৃথিবীর বুকুত যত প্রশংসা আছে, যত তারিফাত, سب خوبیاں اس اللہ کے لیے، الحمد للہ رب العالمین، سب خوبیاں، سب تعریفیں اس اللہ کے لیے جو ساری جہان کا رب ہے۔ সমস্ত প্রশংসা ওই মহান রবের, যিনি গোটা জগতের প্রতিপালক। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহর প্রশংসা বন্দা অলে গরি শেষ গরিত ফারিবো না? আল্লায় বন্দারে, বন্দা তিন প্রকারর বানাইয়ে। উগ্গা আব্দে আকিক, উগ্গা আব্দে রকিক, আর উগ্গা আব্দে মাসুম। এন্ডে মাদ্রাসাও আছে, আলেম উলামাও আছে। আঁই ছোড মানুষ, ভুল অইলে আলেম অল আঁর বাপতানে আঁরে হই দিবো। কিয়া? মানুষত্তুন ভুল অন্নান স্বাভাবিক। আঁরা ভুল ইয়ানরে শিখিবাল্লাই, ইয়ানরে বার বার ফরন, বার বার ইবা জিকির গরন্নান উত্তম। কিয়া? আল্লায় মওতর আগ ফর্যন্ত দ্বীনি এলম শিখিবাল্লাই রাস্তা গরি দিয়ে। বড় গরি হন, সুবহানাল্লাহ। পেয়ারা হাজরিন, মুস্তাফা সরওয়ারে কায়নাত, ইবাও আব্দ, নবী অল আব্দ, সিদ্দিকিন অল আব্দ, শহীদ অল আব্দ, সাধারণ মানুষ আব্দ, ইয়াহুদি নাসারাও আব্দ, বিয়াগ্গুন বন্দা, কিন্তু বন্দার ভিতর তারতম্য, কিছু আব্দে মাসুম, আল্লাহ এক জানেও, আল্লাহ এক মানেও, আল্লাহর দেওয়া হুকুম আহকাম মতে চলেও, আল্লাহ যিয়ান হইয়ে ইয়ান শুনেও, যিয়ান নিষেধ গইজ্জে ইয়ান বর্জন গরেও। যেই সমত বন্দা নিজরে মালিকর কদমত সঁফে দে, এই সমস্ত বন্দাউন এবং আব্দে মাসুম, উন আল্লাহর প্রিয়তম বন্দা। এন্ডের ভিতর নবিয়্যিন, নবী অল আছে, সিদ্দিকিন, সত্যবাদী অল আছে, শুহাদা, শহীদ অল আছে, সালিহিন, আল্লাহর ওলি অল আছে, তথা নেককার অল আছে। বড় গরি হঅ। আর এক্কানা বড় গরি। আরেক ডিজাইনর বন্দা, আল্লাহ এক জানে, আল্লাহ এক মুখে মানে, আল্লাহর হুকুম মতে ন চলে। আজান দিয়ে, হানর বারান্দা ফাড়ি ফেলাইয়ে, চার দুয়ানত্তুন বাইর অই মসজিদত ঢুকি ন ফারে। আসসালাতু খায়রুম মিনান নাওম হই, হম্বল্লান ফেলাই উজু গরি মসজিদত আইন ন ফারে। ঘরর ভিতর কোরআন শরীফ আছে, ফরিবার সুযোগ নাই, ন ফরে। মা বাপ আছে, খেদমত ন গরে। অর্থাৎ আল্লাহ যেই ফথে চলিবাল্লা হইয়ে, ওই ফথে ন চলে দে, এইল্লা হদুন মুসলমান আছে না? ন মাতের দে। আঁই চিটাইঙ্গে হইতে হনো অসুবিধা অর না? বিয়াগ্গুনে সাদা ভাষা হইবো না, বদিনে ভাষা, চিটাইঙ্গে ভাষা হোয়া ন ফরিবো না? ইতারা নোয়াখালী, কুমিল্লাওয়ালা বেগ্গুন আয় যদি এন্ডে চিটাং আজীবন থাইয়েরও চিটাইঙ্গে ভাষা ন হয়। ইতারা হতা হয় দে ওডে এক গেলাস হানি দে আছে। ইতার বদিনে ভাষা হানি হয়। তো আঁর বদিনে ভাষা চিটাইঙ্গে তফসির চলক না। আল্লায় কবুল গরক, আমিন হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, কিছু বন্দা আছে দে, আল্লাহ এক ইয়ান জানে, কিন্তু ন মানে, যেন হিন্দু অল। ইতারা এক আল্লাহ ইয়ান জানে, কিন্তু ন মানে। বনাইয়ে রুল এবার, বনাইয়ে মানুষ মরিবার আগদি হানে হানে যা হদে লা ইলাহা, হরতিং পাপং, ইল্লো ইলাহা পরং পুনং, জন্ম বৈকুণ্ঠ পর ইনুতিতে নাম জপং মুহাম্মদং। অদর আঁরা যে এতদিন যিন হই কিছু নাই। লা ইলাহা ফরিস তার নিসা। লা ইলাহা ফরিলে গুনাহ বেগ্গিন আজি মাফ অই যাইবো গই। ইল্লাল্লাহ হইতালে সম্মান বাড়ি যাইবো গই। আর নবী মুহাম্মদর নাম হইতালে কবরে হাশরে নবী ইবারে ফাই যাইবো গই। বড় গরি হ। আর এক্কানা বড় গরি। ইতারা আল্লাহ এক জানে কিন্তু ন মানে। এক আল্লাহর জাগাত কিছুক্ষণ কালীরে, কিছুক্ষণ দুর্গারে, কিছুক্ষণ সরস্বতীরে, কিছুক্ষণ বটগাছ, হটগাছ, লটগাছ আতাইয়ে গুজাইয়ে আনি বুয়াই দে। এতাল্লাই উন বিধর্মী খ্রিস্টান অল আল্লাহ এক জানে, আবার হযরতে ঈসা আলাইহিস সালামরে আল্লাহর ফোয়া হয়, আম্মাজান মা মরিয়ম আলাইহিস সালামরে আল্লাহর বিবি হয়, এতাল্লাই ইতারা মুমিন ন। কি আবার ইসরাইল, ইতারা আল্লাহ এক জানে, কিন্তু উজাইর আলাইহিস সালামরে আল্লাহর ফোয়া দাবি গরে। ইতারা ইহুদি, এতাল্লাই ইহুদি, নাসারা, মজুসি। ইতারা দেখতে আঁরার মতো, শেকেলে সুরতে আঁরার, বিয়াগ্গিন বন্দা হিসেবে ঠিক, কিন্তু উন আব্দে আকিক, উন আল্লাহর হুকুম মতে ন চলে। যে কারণে ইতারার লই আঁরার লই পার্থক্য। আঁরা হনো এক্কান জবে গইত্তে, নাওয়াইতু আন আজবাহা হাযাল হাইওয়ানে বিসমিল্লাহে আল্লাহু আকবার, আল্লাহর নামে জবে গরি হাই, আর ইতারা আল্লাহর নামে জবে ন গরে। এতাল্লাই এন্দু ফারার হানা হান্নান মুসলমানর লাই হারাম, ঠিক কিনা? আর এক্কানা বড় গরি হ। তো আজি মুসলমানর ফারার মুসলমানর ফোয়া এন্দু ফারা যাই দুর্গার হানা হাদ্দে আছে না নাই? হরল্লারও হাদ্দে আছে না নাই? এবার অইলো হস্সব দে, ফাঁডা হারানির ফাঁডার গুস্ত হাই, এন্ডে ফালা ফালাই নাচের দে হদুন আছে না নাই? পেয়ারে হাজরিন, আল্লাহর প্রশংসা, প্রথম আঁরা আল্লাহর প্রশংসা গরি দে ওই কারণে যে আল্লাহ আঁরারে ফাটাইয়ে দে শেষে, কিন্তু উম্মত বানাইয়ে দে দামি। কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস, গোটা সৃষ্টির ভিতরে আঁরা উম্মত হিসাবে সেরা, কারণ আঁরার নবী ইবে ইমামুল আম্বিয়া। বড় গরি হও। আর এক্কানা। আলহামদু শরীফ ইবে মক্কিও হই, মাদানিও হই। ইমাম অলে এখতেলাফ গইল্লেও, ইমাম অলর এখতেলাফ সাধারণ মুসলমান অলর লাই উত্তম। বড় গরি হন, সুবহানাল্লাহ। আলহামদুলিল্লাহি রাব্বিল আলামিন। সমস্ত প্রশংসা আল্লাহর জন্যে, যিনি গোটা সৃষ্টি জগতের প্রতিপালক। তো আল্লাহ যেত্তে আঁরার প্রতিপালক, শুকর আদায় গরিবার লাই আল্লাহর তারিফ, আল্লাহর প্রশংসা নবী সহিহ বুখারীর ভিতরে আনি দিয়ে দে, শব্দ ছোট, কিন্তু মানে আর গুণে বড়। ইবার নাম আলহামদুলিল্লাহি, সুবহানাল্লাহি, ওয়ালহামদুলিল্লাহি, ওয়ালা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার। বড় গরি হন। এতাল্লাই মুসলমান অলে প্রত্যেক হতা হতায় আল্লাহর তারিফ গরে আলহামদুলিল্লাহ। আশ্চর্য হতা উনলি মুসলমান আল্লাহর তারিফ গরে সুবহানাল্লাহ। মুসলমান অল আল্লাহর তারিফ এতাল্লাই গরে দে যে মুসলমানরে আল্লায় গোটা সৃষ্টির সেরা বানাইয়ে। তো আঁর নবীয়ে শয়তানত্তুন জিজ্ঞেস গরে দে, কাম আদাউকা মিন উম্মতি, এ মালউন শয়তান, আঁর উম্মতর ভিতরে তোঁয়াত্তুন দুশমন আছে না? হদে আছে মানি, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতরে আঁই শয়তানর দুশমন 20 নফর, 20 প্রকারর দুশমন আছে। বড় গরি হন নাউজুবিল্লাহ। সালাতুন ইয়া হষ্ট অর নি হনো? আর এক্কানা গাল আওয়াজ গরি দরুদ শরীফ ফইল্লে হনো গোস্ত হুমা হুমা ফরি দিবো না? আর এক্কানা ফরো না, সালাতুন ইয়া। সালামি শেরে বাংলা দু জানাবাশ, রসদ হরদম হাজারা জা গোলামশ। সালাতুন ইয়া। ও ভাই, আইয়ো ভাই, মারহাবা। মাশাআল্লাহ। আল্লাহ কবুল গরক, আমিন হঅ না। অনরার খাদেম ন না, সাবেক চেয়ারম্যান ন না, সফল চেয়ারম্যান ন না, খাদেম আর কি। যুন ফারার খাদেম, সমাজর খাদেম, উনরে সম্মান গরন্নান দরকার আছে না নাই? ইতারাত্তুন এত বিজি মানুষ, তারফরেও আইগিয়ি, তোঁয়ারা আইন্না ফারো দেরি। ওই যেত্তে তিয়াইবেন, আবার লাগিলে চলি আইবো, এত্তে অনরে তোয়াইবো। আইবো না? আচ্ছা, আইবো বুলি হঅর। সালাতুন ইয়া। মোমেন, মন্নান লাগাই দন। আঁর নবী সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম মলউন শয়তানত্তুন জিজ্ঞেস গইল্লো, এ মলউন শয়তান, এই পৃথিবীর বুকুত তোঁয়াত্তুন 20 প্রকার দুশমন আছে দে, প্রথম নম্বর দুশমন হন? মলউন শয়তান ডাক দি, আনতা ইয়া মুহাম্মদ। নবীরে, এই পৃথিবীর বুকুত আঁই শয়তানর এক নম্বর দুশমন অনে। ও শয়তান, কিয়া? নবী, অনে দুনিয়াত আইয়ন ওয়ারে ওয়ারে আঁই শয়তানে এই পৃথিবীর বুকুত আঁর ক্ষমতা চলাই দি। আঁই শয়তানর নউয়া সন্তান আছে, উগ্গা সন্তানর নাম জিলিতন, উগ্গা সন্তানর নাম ওসিনন, আর উগ্গা সন্তানর নাম আওয়ানন, আর উগ্গা সন্তানর নাম হাফফাফন, আর উগ্গা সন্তানর নাম মুররাতন, আর উগ্গা সন্তানর নাম মুসাব্বিতন, আর উগ্গা সন্তানর নাম মাজামির, আর উগ্গা সন্তানর নাম অইলদে আওয়ানুন, ওয়ালহানুন। এভাবে আঁই শয়তানর নয় সন্তানর সমন্বয়ে এই পৃথিবীর বুকুত আঁই মানুষরে এক আল্লাহর বিপরীতে উজ্জর পূজা গরাই, এক আল্লাহর বিপরীতে লাতর পূজা গরাই, শামসুর পূজা গরাই, সূর্য পূজা গরাই, অগ্নি পূজা গরাই, চন্দ্র পূজা গরাই। আঁই শয়তানে মানুষ অলরে আঁই এমন ওয়াসওয়াসা দি দি, যেই ওয়াসওয়াসার কারণে মা সন্তান ন চিনে, বাবা তার বিবিরে ন চিনে, সন্তান অল মা বাপ ন চিনে, এমনকি ইয়া রাসূলুল্লাহ, অনর নবী আইবার আগে ওই হনো স্বামী মারা গেলে স্বামীর উয়ারে তার বিবিরে জিন্দা কবর দিতো। নয়, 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 অনর নবী আইবার আগে আঁই এমন সিস্টেম চালু গরি দি দি, হনো আম্মার যদি শেকমতি কন্যা সন্তান জন্ম লয়, বাফে তার নিজ হাতে তার কন্যারে জিন্দা কবর দিতো। নবী, অনে খাজা আব্দুল্লাহর ঘরত সম্বুলে বিশ্ব যশোগৃহে প্রাদুর্ভাবা মতোহং সমতাং কন্যায়াং তন্নিধ্যতং। ও নবী, অনে মক্কাতুল মুকাররমাত খানায়ে কাবার পাশে খাজা আব্দুল্লাহর ঘরত আম্মাজান আমেনার শেকমত্তুন দুনিয়াত আইয়নর ওয়ারে ওয়ারে আল্লাহ এই নাপাক জমিনরে মসজিদ বানাই দি, নয়, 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 নবীরে, বুতখানারে কাবা বানাই দি, নয়, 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 লা উকসিমু বিহাযাল বালাদ ওয়া আনতা হিল্লুম বিহাযাল বালাদ। আল্লাহ, অনে মুস্তাফার কদম সদকায় এই মক্কা শহর, লাল্লাযী বিবাক্কাতা মুবারাক, এই মক্কা শহররে সোনার মক্কা বানাই দিয়ে। বড় গরি হঅ না। পেয়ারা হাজিরিন, ও নবী, অনর কারণে মা বাবার ভিতর যে এক্কান ভালোবাসা, ইয়া রাসূলুল্লাহ, এই পৃথিবীর বুকুত আঁই শয়তানর এক নম্বর দুশমন অনে, কারণ অনে নবী দুনিয়াত আইয়েনে আঁরে ডাক দিয়ন দে, হুমা জান্নাতুকা ওয়া নারুকা। উম্মত, প্রত্যেক সন্তানর লাই মা বাবা জান্নাত। যেই সন্তান অল মা বাবার খেদমত গরে, মা বাবার সেবা গরে, মা বাবার লাই ওয়া বিল ওয়ালিদাইনি ইহসানা, সুন্দর ব্যবহার গরে, সুন্দর আচরণ গরে, ওই সন্তান মা বাবার দোয়ায় জান্নাতি। আর যেই সন্তান মা বাবার খেদমত ন গরে, মা বাবার লই ভালো ব্যবহার ন গরে, মা বাবার খেদমত ন গরে, মা বাবার সম্মান ইজ্জত ন গরে, যার উদ্দি মা বাপ অসন্তুষ্ট, তার উদ্দি রব্বে করিম অসন্তুষ্ট, ওই ব্যক্তি জাহান্নামী। কারণ যার উদ্দি মা বাপ অসন্তুষ্ট অয়, ইবার উদ্দি আল্লাহ অসন্তুষ্ট অয়, যার উদ্দি আল্লাহ অসন্তুষ্ট, ইবে জাহান্নামী। বড় গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, নবী, অনে আঁর প্রথম দুশমন, কারণ নবীরে অনে দুনিয়াত আইবার আগে আঁই মানুষরে ওয়াসওয়াসা দি, তৌরাত কিতাবরে আঁই উল্টে ফেলাই, রদ বদল গরি ফেলাই, ইবে তারতম্য গরি ফেলাই। কিন্তু অনে নবী আইবার সময় আল্লাহ অনে মুস্তফারে এন উগ্গা কিতাব দিয়ে দে কোরআন, যেই কোরআন ইবে নূর, ওয়াল কোরআনু নূরুন, এই কোরআন ইবে নূর। কোরআনর ভিতর উগ্গা সূরা আছে দে, ইবার নাম সূরাতুল ফাতিহা, ইবার লকব নূর, ইবে সূরাতুল ফাতিহার নাম নূর। ও মুস্তফা, যেই ব্যক্তি অলে কোরআন তেলাওয়াত গরে, মরা কলব নূর অয়, জীবন নুরানি অয়। নয়, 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 কোরআন তেলাওয়াত গরি গরি অনর উম্মত যেত্তে কবরত যাইবো, ওই কবর ইবো নূর অই যাইবো। আর এক্কানা বড় গরি। নবীরে কোরআন ইবার লকব দিয়ে দে কালামুল্লাহ। নবীরে 3 ফারার শুরুতে আল্লাহ ডাক দি, তিলকার রুসুলু ফাদ্দালনা বা'দাহুম আলা বা'দ, মিনহুম মান কাল্লামাল্লাহ। আল্লাহ এক এক রসুলর উদ্দি এক এক রসুলর স্টেজ, শান, আজমত, তার ভিতরে আল্লাহর পয়গম্বর নবী মুসা কালিমুল্লাহ আলাইহিস সালাম লই আল্লাহ ডাইরেক্ট হতা হয়, পর্দা ছাড়া, হেজাব ছাড়া আল্লাহ আল্লাহ হতা হয় দে। নবীরে, অনর উম্মত অলে যদি কোরআন তেলাওয়াত গরে, কোরআন ফরে দে ন, বরঞ্চ আল্লাহর লই মুসা কালিমুল্লাহর মতো হতা হয় দে। বড় গরি হঅ। আর এক্কানা গুরা গরি। কিন্তু আফসোসর বিষয়, বর্তমান মুসলমানর ফারাত ঘরে ঘরে কোরআন শরীফ আছে না? ন মাতর দে, আছে না? ঘরে ঘরে কোরআন শরীফ আছে। নবী হদ্দে, ওয়াল কোরআনু গরিবুন ফি মানজিলিন লা ইয়াকরাউনা ফিহি। প্রত্যেক মুসলমানর ঘরে ঘরে কোরআন শরীফ আছে। কোরআন শরীফ ইবা গরিব, অসহায়। ও নবী, কেনে? হদ্দে প্রত্যেকর ঘরে ঘরে কোরআন শরীফ আছে। সকাল বেলা কোরআন তেলাওয়াত গরিয়ার অভাব, ঠিক কি না? আস্তে গরি হঅ। আগের মাইয়াফোয়া অলে সকাল বেলা ফারায় ফারায় বাড়িয়ে বাড়িয়ে কোরআন শরীফ ফরাইতো না? হইন্না ফরে? এত্তে বুড়ো, এত অনরার সময় মধ্যে উডোনে উডোনে আঁর দাদি তারা কোরআন শরীফ ফরাইয়ে না? আজিয়াত্তুন 15 বছর আগে ঘরে ঘরে মাইয়াফোয়া অলে কোরআন শরীফ ফইজ্জে না? আবার গুন্নি গুন্নি ফোয়াউনরে হাইদে ছিঁড়ে, আম্ম ছিঁড়ে লই ফুরকানিয়ার মধ্যে ফাটাইয়ে না? কিয়া? এত্তের মা বাফর এতেকাদ, আগে গরাইয়্যুম দে কুরআন ফাস, তই অইবো দে আঁর ফতর জীবন ইয়ান সাজ। ওই ফোয়া ইবে, এই পৃথিবীর যিবে কুরআন শিকি, কুরআন ফরি, কুরআন মতো চলে, ইবে গরিবো দে রাজাধিরাজ। আর যুন ন গরে দে কুরআন ফাস, এগুনরে ফোয়ালে বিয়া গরি বউর হতা ধরি মারে দে ফাডা বাইজ্জা বাঁশ, ঠিক না? আর এক্কানা হঅ, কিল্লাই ন গরে দে কুরআন ফাস, এতল্লাই ফোয়ালে বউর হতা ধরি মারে, মারে দে ফাডা বাইজ্জা বাঁশ দি। এতল্লাই ফোয়া ইবার জীবন শেষ, ইবার জীবন ইয়ান সর্বনাশ। কিয়া ন গরে দে কুরআন ফাস। এ মুসলমান অল, প্রত্যেকটা ঘরে ঘরে কুরআন শরীফ আবার চালু গরি দঅ, দেইবা দে প্রত্যেক ফাড়ায় ফাড়ায় আল্লাহর রহমত অবতীর্ণ অইবো, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আজি মাইয়াফোয়ার আতর মধ্যে হানার বরকত নাই। ফোয়াত নাই। জামাই হদ্দে অডি, এদুন টিঁয়া দি আনি দিদ্দি ফিঁয়েজ, এদুন টিঁয়া দি সোয়াবিন তেল। তোর আতত্তুন বরকত উডি গেইয়্যে। ফোয়াত নাই। ইয়ান ন হইয়্যো, হইবা দে, আগে কুরআন ফর, নামাজ ফর, জিকির গর, যেত্তে কুরআন শরীফ ইবে আতে উল্ডাই উল্ডাই ধরিবো, কুরআনর নূর যেত্তে আঙ্গুলত লাগিবো, চোগত লাগিবো, ঠোঁটত লাগিবো, দেইবা দে বিসমিল্লাহ হইয়েরে যেক্কে আত দিবো এক্কে বরকত আর বরকত। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। সালাতুন ইয়া ওই আঁর দাদার ঢাকে জোয়ান ফোয়া ইবে কিল্লাই বইস্যে, চেয়ার কিল্লাই বইস্যে, নামি যা, নামি যা। চেয়ার হালাতরে হইদ্দি, নাম। বুড়া মাইনষরে দিবি দে চেয়ার অতে না। এই তুইও বই এন্দে চলি আয়। হউ হুজুর লাইসি দিবে চেয়ার ধইজ্জে। এই, আঁসো দেখিলে তুই। তোর হোয়ালর মধ্যে বিরিয়ানি নাই দিস। সালাতুন ইয়া কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া? কেউ তো তোমার আপন হবে না, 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 যেজন হবে আপনা। বলেন, যেজন হবে আপনা। গান উইন্যো দেরি, বাংলা গান, শ্যাম বৈষ্ণবের, শেফালি ঘোষর, আঁর বব্বু মন্তাজর বুক ফাডি যায় গান উইনতে উইনতে, তোঁয়ারার চোখ কান বেগ্গিন ফাডি গিয়ে গই। গান ইন উনিলি ডাইরেক্ট ঢুকিবা দে জাহান্নামত। গান ইন ন উনি নবীর নাত, কোরআন শরীফ, গজল ইন শোনো, লাভ অইবো দে কবরে, হাশরে, নশরে। বড় গরি হঅ, সুবহানাল্লাহ। এক্কানা বেগ্গুনে ফরো। কার লাগিয়া কান্দো রে মন কার, কেউ তো তোমার আপন হবে না, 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 যেজন হবে আপনা, যেজন হবে আপনা। এ দুনিয়ায় আপনজনা আজকে আছে কালকে নাই, দয়ার নবী মায়ার নবী আপন সদাই, দয়ার নবী মায়ার নবী আপন সদাই। এমন আপনা নবী যার নাই তুলনা, যেজন হবে আপনা, যেজন হবে আপনা সেই তো মদিনা। বলেন, যেজন হবে। বড় গরি হন সুবহানাল্লাহ। নবী সরওয়ারে কায়নাত মলউনত্তুন ফুছাইল্লে শয়তান। 1 নম্বর হন, হদ্দে অনে নবী, কারণ অনে নবী বক্কা শহররে মক্কা বানাইয়্যন, ইয়াসরাবরে মদিনা বানাইয়্যন, নাপাক জমিনরে মসজিদ বানাইয়্যন, নবী বুতখানারে কাবা বানাইয়্যন, নবী মা বাফরে জান্নাত বানাইয়্যন। এতাল্লাই নবী শামসুদ্দোহা ডাক দি, উম্মত রে, যার ঘরত মা নামক বটবৃক্ষ আছে, বাপ নামক বটবৃক্ষ আছে, এই মা বাপ যে হনো একজন তাইলে মা বাবার চেহারার মিক্কা চঅ, এক্কান কবুল হজর সওয়াব ফাইবা। মা বাবার কদমত চুম দঅ, কিয়া মা বাবার কদমর তলে জান্নাত। মা বাবার চেহারার মিক্কা চঅ, কবুল হজর সওয়াব। নয়, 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 আঁর নবী ডাক দি, ثلاث دعوات مستجابات لا شك فيه। এই পৃথিবীর তিন্নো জাতর দোয়া কবুল, এন্ডের ভিতর উগ্গা অইলদে মা বাফর দোয়া। এতল্লাই এ খাগরিয়ার যুবক, ও খাগরিয়ার ছোড বাচ্চা, এই খাগরিয়ার বুড়ো বাপতানা, যারার মা বাপ মারা গিয়ে, ফত্তদিন কবরস্থানত যাই, فزوروها, জিয়ারত গরো, ফাঁচ ওয়াক্ত নামাজ ফরি, নামাজর ফরে আত তুলি দঅ, وقل رب ارحمهما كما ربياني صغيرا হই দোয়া গরো, কারণ তোঁয়ার মা বাফে তোঁয়ার মিক্কা চাইলে সন্তান, নেককার সন্তান যাতে মা বাফল্লাই দোয়া গরে, এই দোয়াগান কবরত যাইবো। ন, ন, নবী ডাক দি, এ মুমিন, মা বাপ জীবিত আছে, ঘরত্তুন বাইরিবি, হনি মিক্কা যঅ না কেন, ঘরত্তুন বাইরতে মা বাপ দুনোজনরে হইয়েরে বাইর। মা বাপ যদি একবার মুখত্তুন ফি আমানিল্লাহ হই দে, আর শামসুদ্দ নবী ডাক দি, তুই যেন্ডে যাইবো না কেন, আঁর আল্লাহ তোর জিম্মাদার গিয়ে। আর এক্কানা বড় গরি হঅ। আজিয়ে বর্তমান প্রেক্ষাপট, সন্তান অল ঘরত্তুন যাইবার সময় মা বাফরে ন হই দি, মা বাফরে ন মাতে দি, মা বাফরে অলজ্ঞানি গরে দি, রাস্তাঘাটে মরির দে, রাস্তাঘাটে হত্যা অর দে, মরি যার গই দে, গাড়ির তলে ঢুকি যার দে, এই অ্যাক্সিডেন্ট শব্দ ইবা হমি যাইবো। প্রত্যেক সন্তান অল যদি ঘরত্তুন বাইরতে মা বাবারে হয়, ও মা, আঁই বাগিচার হাছে যাইয়ুম, দোহাজারি যাইয়ুম। মা বাফে পৃথিবীর সন্তানর হাছে কিছু ন চায়, শুধু মা তার ধন ফুতরে বুকুত থুয়াই দে। এ মুমিন, মা বাপ যেত্তে ফি আমানিল্লাহ হইবো, তুঁই দোহাজারি যঅ, পৃথিবীর এই প্রান্তত্তুন ওই প্রান্ত যঅ, যতক্ষণ তুঁই মার বুকুত ফেরত ন আইবা, অতক্ষণ আল্লাহ তুঁই সন্তানর জিম্মাদার। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। হঅ নবী, অনর কারণে পৃথিবীর বুকুত নারী জাতির শান বাড়ি গিয়ে। অনে হইয়ন দে পৃথিবীর তিন্নান জিনিস অন নবীর পিয়ারা। 1 নম্বর والنساء, মাইয়াফুয়া অল, হন মাইয়াফুয়া? যিবা আবেদা, যিবা সালেহা, যিবা তাহেরা, যিবা তৈয়বা, যিবা সাবেরা, যিবা শাকেরা, যিবা আদেলা, যিবা আজেলা। যেই মাইয়াফুয়াত্তুন আম্মাজান আয়েশা সিদ্দিকার আদর্শ আছে, ফাতিমাতুজ জহরার আদর্শ আছে, এইল্লা মাইয়াফুয়া অল অনে মুস্তাফার পিয়ারা। নবীরে, অনে পৃথিবীত আই নারী জাতির মূল্য বাড়াই দিয়ন দে। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। অনে মা জাতিরে এত ভারী বানাই দিয়ন দে, ইতারা যত ঘরর ভিতর পর্দার সহিত থাহে, আল্লাহ তারা দি তত রাজি অই যায়। বড় গরি হঅ। আর এক্কানা বড় গরি। মাইয়াফুয়া অল থাইবো দে হন্ডে? ঘরত হঅ না, হন্ডে থাহে দে? ঘরর মানি কেন? পর্দার ভিতরে। হনিকেই নাই ঘরত, পর্দা দি বাজারত যঅ। স্বামীর ছোড ভাই দিয়র আছে, হতা হইবে, কিন্তু কর্কট ভাষায় হতা হঅ। কিয়া? স্বামীর ছোড ভাই দিয়র ইবা তোঁয়ার লাই বেগানা, কর্কট ভাষা হঅ, যাতে ইবা তোঁয়ার প্রতি আকৃষ্ট ন অই ফান। আর বর্তমানে নারী হঅ, পুরুষ হঅ, ইতারার ভিতরে শয়তানর ওয়াসওয়াসা ঢুক্কি দেই। উগ্গোর লগে ডাকে ডাকে, গায় গায় বই বই আড্ডা দিতো যায়, শরীয়তর পরিপন্থী চলতো যায়, গোটা সমাজর ভিতরে বেহাইয়াপনা বাড়ি গিয়ে, ঠিক কিনা? আর এক্কানা বড় গরি। ইসলামর জান্নাতি হর তিন্নান, সালোয়ার, কামিজ, ওন্না, থ্রি পিস হর ইবারে। আর এই জান্নাতি হর তিন্নান থ্রি পিস, কিন্তু মুসলমানর বাপ মা তার মাইয়াফুয়ারে ফরাদ্দে টু পিস। হ পিস ফরাদ্দে? আর এক্কান ইয়ান, যিয়ান দি দিবো দে মাথাত, ফর্দার লাই, এক কেট গরি থাইবো দে, ইয়ান দিয়ে দে এদ্দুর বুকুর ভিতর। ইবার নাম টু পিস। ইন্দিগিন ফরাইয়ে, উন্নাগান হাঁদত দি দিয়ে, ইবার নাম টুফি ছড়াই যেত্তে আঁডায়, বেগানা ফুরুষ, খালতো ভাই, মাতো ভাই, সতো ভাই দেইক্কে, আতাইয়ে গুজাইয়ে ফরাইলে ফেসবুক ইমোওয়ালা, হাপ্পা হাপ্পা চায় চায় টিটকিরি মারে, ইভটিজিং গরে। এই কবিরা গুনাহগিন বেগ্গিনর পিছনে মা বাবাও দোষী আছে, ঠিক কি না? আর এক্কানা বড় গরি। মা বাবা যদি হদে, ও ঝি, পর্দা গরি চলো, হেজাব গরি চলো, আঁর মাইয়াফোয়ারে আঁই জগতর রাবিয়া বসরি বানাইয়ুম। নবী হদ্দে, হনো বাপ মা যদি তার মাইয়াফোয়ারে পর্দার ভিতর রাহি, কোরআন ফরায়, সুন্নাহ মতিক চলায়, নামাজ শিক্ষা দি, ঘরর হাম-কাম শিকেই, ভালা গরি লেহাফরা গরায়, উগ্গা সুপাত্রের হাতে পাত্রস্থ গরি দে, ওই মা বাফর লাই জান্নাত। বড় গরি হঅ। আর এক্কানা বড় গরি। এহনো দেশত মা বাফে সুপাত্র কি নেককার ফোয়া তাদে না ফইসাওয়ালা তোয়াদে? উন উগ্গা ন মাতর দে। কি তোয়াদে? সুপাত্র মানি ফইসাওয়ালা। হারাম টিঁয়া অইলে চলিবো, অসুবিধা নাই, ঘুষর টিঁয়া অইলে চলিবো, সুদর টিঁয়া অইলে চলিবো, শুধু ফইসা তালি অইয়ে। এই ফইসাওয়ালা চাই বিয়া দিয়ে শহরত। বন্ধুরে, বন্ধুর মাইয়াফোয়ারে, বন্ধুর ফোয়ারে বিয়া দিয়ে, যৌতুকর লাই ধরিয়েরে, ফোয়া দো মাই মিলি একত্রে মারি ফেলাইয়ে। এই পেপারে মিডিয়াত আইস্যে দে, দেহিদ্দি, এগিনর পিছনে প্রত্যেক পরিবারর মা বাপ, অভিভাবক ইতারাই দায়ী, ঠিক কি না? মুসলমান আল্লাহর শুকর আদায় ন গরি, যেত্তে আল্লাহর হুকুমর বিপরীত চলে, এই সমাজত রহমত আইবো হত্তুন? হুজুর, ইসলাম শান্তির ধর্ম ন না? হুজুর, ইসলাম তো মানবতা। হুজুর, ইসলাম তো একতা। ইসলাম তো শালীনতা। ইসলাম তো শৃঙ্খলা। ইসলাম তো একাগ্রতা। ইসলাম তো উদারতা। আজি ইসলাম শান্তির ধর্ম অইলেও আঁরার ফারাত মুসলমানর সমাজত শান্তি নামক শব্দ ইবা আছে না? আস্তে গরি হন। উগ্গা নারা দও না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। সভাপতি মহোদয়ের আগমন, শুভেচ্ছার স্বাগতম। আল্লাহ কবুল গরক। মাশাআল্লাহ। বাজান, অনে কেন আছন? বাজি ভালা আছন না? মারহাবা। ইন্দি এক্কা চেয়ার দও। আল্লাহ কবুল গরক, আমিন হঅ। আঁই খালাস গরি দিই, তো হষ্ট লাগে আঁই বুঝির। আইস্যি যেত্তে এনে, আঁই যেত্তে আরম্ভ গরি এত্তে মানুষ ন আছিল, তইলে আঁর ভাইজান যিবা যে মূল আলোচক, ইবা ওয়াজ গরিত ফারিবো না ওয়া, এতল্লা হনোমতে কিছু মানুষ আনি দিদ্দি যেন ইবা এক্কানা খোরাক ফাই ফান। সালাতুন ইয়া সালামি শেরে বাংলা দু জানা বাশ, রসদ হরদম হাজার আজা গোলামশ। সালাতুন ইয়া এ মুমিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দি, ও শয়তান, 1 নম্বর দুশমন আঁই বুঝিলাম, 2 নম্বর দুশমন হন? ওয়াল আলিমু আল আমিলু বিল ইলমে, ওই আলেম, হক্কানি আলেম, যারা আল উলামাউ ওয়ারাসাতুল আম্বিয়া, যারা নবী অলর ওয়ারিস, ওই আলেম, ইন্নামা ইয়াখশাল্লাহু মিন ইবাদিহিল উলামা, যারা দিনর বেলাত দুনিয়াবি কর্ম গইল্লেও ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, তাহাজ্জুদত থিয়াই এক কদমত থিয়াই 15 ফারা এক রাহাতত, আরেক কদমত থিয়াই 15 ফারা আরেক রাহাতত। এশারের উজু দি ফজরর নামাজ একেবারে 40 বছর যারা কোরআন তেলাওয়াত গরে, যারা গভীর রজনীর নির্জনে বই বই হাসবি রব্বি জাল্লাল্লাহু হই আল্লাহর জিকির গরে, ওই সমস্ত হক্কানি আলেম অল আঁই শয়তানর দুশমন। নবী হদ্দে, বেশি ভালা হইয়্যো। ও শয়তান, যারা তোর দুশমন অইবো, ওই আলেম অল আল্লাহ এবং রসুলর বন্ধু। বড় গরি হঅ, সুবহান। আর এক্কানা বড় গরি হঅ। শয়তানরে 3 নম্বর দুশমন হন, ইয়া রাসূলুল্লাহ, ওয়া হামিলুল কুরআন ইযা আমিলা বিমা ফিহি। ওই কোরআনর পাখি, কোরআনর হাফেজ, কোরআনর পাখি, যিবা কোরআন তেলাওয়াত গরি, কোরআন মতো চলে, কোরআনর অনুসরণ গরে, কোরআনে যেই পথে চলতে হইয়্যে, সিরাতাল্লাযীনা আনআমতা আলাইহিম, ওই পথে চলিবার চেষ্টা গরে, যেই পথত নবী অল আছে, সিদ্দিকিন অল আছে, শহীদ অল আছে, ওলি অল আছে, নেককার অল যে পথে আছে, ওই নেককারর পথর নাম আল্লাহ ডাক দি, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত, ইমানদার মুমিন বান্দা যারা ভালা হাজ গরে, আল্লায় পুরস্কার দিবো দে, কানাত লাহুম জান্নাতুল ফিরদাউস নুজুলা, তারার বাসস্থান অইলদে জান্নাতুল ফেরদৌস। বড় গরি হঅ, সুবহান। আর এক্কানা বড় গরি হঅ। এতাল্লাই মুসলমানর সমাজত উগ্গা স্লোগান অইবো দে, কোরআন সুন্নার আলো, ঘরে ঘরে জ্বালো। মুসলমানর যেত্তে প্রত্যেক মুসলমানর ঘরত কোরআন সুন্নার মতো চলিবো, কোরআন তেলাওয়াত চলিবো, কোরআনর হুকুম চলিবো। এক খাগুরিয়ার মানুষ 82 আয়াত দি আল্লাহ নামাজর তারিফ গইল্লো, নামাজর হতা হইলো, আল্লাহ আল্লাহর আরকান আহকামর হতা হইলো, রোজার হতা হইলো, হজর হতা হইলো, জকাতর হতা হইলো, ভালা হাজর হুকুম দিলো। আঁরা মুসলমান অল যুদি আল্লাহর হুকুম মতো চলি, কোরআনর অনুসরণ, সুন্নার অনুসরণ মতো চলি, ইমান রাখো, আঁরা শয়তানর দুশমন অইলি আল্লাহ এবং রসুলর বন্ধু। বড় গরি হঅ। আর এক্কানা বড় গরি। 4 নম্বর দুশমন হন, নবী ফুছার লইলো, শয়তানে হদ্দে নবীরে, 4 নম্বর দুশমন অইলদে, ওয়াল মুয়াজ্জিনু লিল্লাহি ফি খামসি সালাওয়াত। ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতরে ওই মুয়াজ্জিন যিবা দিনে পাঁচবার মানুষরে আহ্বান গরে, আসসালাতু খায়রুম মিনান নাওম, ঘুমত্তুন নামাজ উত্তম হয়, হাইয়া আলাস সালাহ, নামাজর দিকে আইয়ো, হাইয়া আলাল ফালাহ, কল্যাণর দিকে আইয়ো হই মুসলমানরে ডাকি ডাকি শয়তানরে দূরই, জিন শয়তান মানুষ শয়তান দূরই, ইমানদাররে আল্লাহমুখী গরে, ওই মুয়াজ্জিন অল আঁই শয়তানর দুশমন। নবী হদ্দে, ভালা হইয়্যো, এ শয়তান শুনো, যে মুয়াজ্জিন অল আল্লাহর ওয়াস্তে আজান দে, মানুষরে আহ্বান গরে, এই মুয়াজ্জিন অল কিয়ামতর মাঠত আঁর বেলাল হাবশির উয়ারে জন্নতত যাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। শয়তান 6 নম্বর দুশমন হন নবীরে, ওয়া শাবুন নাশাআ ফি তাআতিল্লাহ। ওই টগবগে যুবক, যেই তার যৌবন কাল্লান আল্লাহর আনুগত্য দি হারে। আল্লাহর আনুগত্য কি? কোরআনর ভাষা, ওয়া মান ইউতিইর রাসূলা ফাকাদ আতা আল্লাহ। নবীর আনুগত্যর নামই আল্লাহর আনুগত্য। বড় গরি হঅ। আর এক্কানা বড় গরি। আল্লাহর ডাক দি, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গফুরুর রহিম। নবীর অনুসরণ, নবীর অনুকরণ, আঁর নবীর চলা, আঁর নবীর উঠা, আঁর নবীর বসা, আঁর নবীর লেনদেন, আঁর নবীর পারিবারিক, আঁর নবীর সামাজিক, আঁর নবীর রাজনৈতিক জীবন। যেই উম্মতে তার যৌবন কালত স্মরণ গরি, অনুসরণ গরিবো, বাস্তবায়ন গরিবো, ওই সমস্ত বন্দা যেত্তে দুনিয়াত্তুন পর্দা গরিবো, মদিনার রসুল ডাক দিয়ে দে, তারারে ডাক দিবো দে, نام كنعمة العروس। ওই আশেকে রসুল ইমানদার অল, দুলহা দুলহানির মতো গরি কবরর ভিতর ঘুম যঅ। বড় গরি হঅ। আর এক্কানা বড় গরি। প্রিয় হাজরিন, নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দিয়ে দে, শয়তান, 6 নম্বর দুশমন হন? হদ্দে অনর উম্মতর ওই সমস্ত যুবক, যারারে শয়তানে মাহফিলত আইবার লাই নিষেধ গরে। শয়তান হন? হদ্দে শয়তান দুই রহমর, من الجنة والناس, মানুষ শয়তান আর জিন শয়তান। মানুষ শয়তান, ও বন্ধু, হন্ডে যঅদ্দে? হদ্দে মাহফিলত। দূর অড়া, লেডি যাগই। এই যিতে বন্ধুরে মাহফিলত আইস্তো ন দে, ইতে শয়তান। ও হন্ডে যঅদ্দে লেগুদে? মাহফিলত। কিয়ল্লাই? শীত কালে হালিয়া সকালে শরীর ন যাইবে না, মাহফিলত যা ফইত্তো নে, ঘুম যঅ গই। এই যিবা হইয়ে মাহফিলত ন যাইয়ো, ঘুম যঅ গই, ইবা শয়তান। কিয়া ভালা হাজত বাধা দেদে ইবার নাম শয়তান, ঠিক কি না? আস্তে গরি হঅ। রাস্তায় রাস্তায় আঁডেদ্দে হদুন আছে না নাই? ইতে আইন ন ফারেদ্দে নয়, ইতারে শয়তানে আইস্তো ন দেদ্দে। এতাল্লাই শয়তানরে ধাক্কা মারি ফেলাইয়েরে উজু বানাই মুস্তফার মিলাদত বইয়ন ইমানদারর ইমানি আলামত, ঠিক কি না? আর এক্কানা বড় গরি হঅ। আল্লাহ ভাই অলরে হেদায়েত গরক। আর এক্কানা হন। প্রিয় হাজরিন, আঁর নবী শামসুদ্দোহা হদ্দে যারা ওই সমস্ত যুবক যারা তার যৌবন কাল্লান আল্লাহর আনুগত্য দি হাডায়, ইতারা আঁই শয়তানর দুশমন। নবী হদ্দে বেশি ভালা হইয়স, وشاب نشأ في عبادة الله, কিয়ামতর মাঠত যেই যুবক অলে দুনিয়াত তার যৌবন কাল্লান গান ন শুনি, গান ন গাই, নামাজ ফড়ি, কোরআন ফড়ি, মা বাবার খেদমত গরি, সমাজর কল্যাণ গরি, মুরব্বিরে সম্মান গরি, ছোডরে আদর গরি, রাস্তাঘাটর হাজ গরি, যেই যুবক তার যৌবন কাল্লান হাডায়, কিয়ামতর মাঠত আল্লাহ এই যুবক অলরে আরশর ছায়া দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। এতাল্লাই জোয়ান ফোয়া অল এহন মাঠত আছে না? আছে হঅ না? জোয়ান ফোয়া অল মাঠত আছে না? মাঠত নাইম্মি না? এই জোয়ান ফোয়া জোনে দ্বীন ইসলামরে বাঁচাইবাল্লাই, কোরআন এবং সুন্নারে রক্ষা গরিবাল্লাই মাঠত নাইম্মি, এই যুবক অলরে আল্লাহ আরশর ছায়া দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। শুধু এক্কান হাজ গরা ফরিবো দে। রাতিয়া শুবার সময় এই মোবাইল ইবাত্তুন হিন্দি গান, জুম্মর গান, শেফালি ঘোষর গান, এই ইন্ডিয়ার লেন্ডা মাইয়াফোয়ার গান, এগিন ডিলিট গরি, এন্ডে কোরআনর অ্যাপসে ঢুকই, রাতিয়া শুবার সময় মউতর গ্যারান্টি আছে, হত্তে মরিবে ন জানো, এতাল্লাই মউতর হতা স্মরণ গরি, আল্লাহর ভয়ে আন্দাইজ্জা কবর ঘরে আলোকিত গরিবাল্লাই সূরা মুলক সারি, তাবারাকাল্লাযী বিয়াদিহিল মুলক হই, ইবা হানে শুনি শুনি, বিসমিল্লাহে আমুতু ওয়া আহইয়া, ঘুমর দোয়া গো ফরি শুই যঅ গই। এইল্লা শুনতে শুনতে যদি হনো বন্দার মউত অয়, কোরআন শরীফর সূরা মুলকে বন্দা ইবাল্লাই উসিলা অই যাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। পৃথিবীত হনো আপনজন আছে না? মরি গেলি গাড়ি এক্কান, বেশি দামি গাড়ি আছে, গাড়ির অভাব নাই। আঁরার আজিয়া চিফ গেস্ট অধ্যাপক মহোদয়, আঁর ভাইজান, ইবা এক্কান লইছে গাড়ি, আঁই এক্কান ঠেলা গাড়ি লইছি। আঁরার অতিথিবৃন্দ, অতিথি ভাই, সাবেক চেয়ারম্যান মহোদয়, ইবা এক্কান গাড়ি লইছে। সভাপতি মহোদয়, আঁর বাজান, ইবা এক্কান গাড়ি লইছে। পৃথিবীর যেতক্কিন গাড়ি আছে, ড্রাইভার একজন। হজন? উন ন মাতর দে। উনর গালদি হনে, হজন? প্যাসেঞ্জার বউত, চাইরজন, তিনজন, দুইজন, 10 জন, 20 জন, 40 জন। কিন্তু এক্কান গাড়ি আছে দে, পৃথিবীত এক্কান গাড়ি আছে দে, ড্রাইভার চাইরজন, হেল্পার 16 জন, প্যাসেঞ্জার উডে দে অনলি একজন, ঠিক না? গাড়ি এন আছে না নাই? ইয়ান হনো মিক্কা ফাইতা ন আডে বাজারে, ইয়ান মসজিদর বারান্দাত ফাইবা দে, ইয়ানর নাম হাইট্যে। ইয়ানর নাম কি? গাড়ি ইয়ানর মধ্যে উডা ফইত্তো ন দিলে কেউ আছে না? আঁই উঠতাম, আঁরে তুলি ন ফারিবো, আঁই উঠতাম। এক্কান গেট্টে গরিয়েরে উঠতো ন বুলি হদিলে কেউ আছে না? উডা ফরিবো না? আচ্ছা, গাড়ি ইয়ানর মধ্যে উডিবার সময় হনো বেনারসি হদ দিবো না? সিল্কর হদ দিবো না? দামি দামি হদ দিবো না? ওই 30 টিক্কা সাদা হাফরর হর ইয়ান, ইয়ান তিন্নান মরদ ফোয়ারে, মাইয়াফোয়ারে ফাঁচকান ফরাই, তিন্নো বেল, এক্কান মাথা দি, এক্কান মাঝখান দি, আরেক্কান ফা দি, গাড়ি ইয়ানত চালাইয়েরে, গাড়ির হরন দেদে, আল্লাহু রাব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিকির গরি গরি ঘরত্তুন বাইর গরি মাডত আনি নাওয়াইতুন উদ্দিয়া আরবা তাকবিরাতে সালাতিল জানাজাতে ফরজিল কিফায়াতে হই সালাতে জানাজা ফরি বিয়াগ্গুনে নি বিসমিল্লাহে ওয়া আলা মিল্লাতে রাসূলিল্লাহ হই মুস্তাফার মিল্লতত শোয়াই দিবো না? কেউ যাইবো না? জি। সালাতুন ইয়া অনরাত্তুন হষ্ট লার ফান লার। ও ভাই, হদিন বাঁচিবে? ইন আঁই কেউরে হনো এক্কে এক্কে ন হই, বিয়াগ্গিন হইদ্দি, আঁই যেদ্দুর জানি, আঁই তো বড় মুলই ন, দেখতে লাগে না, আঁই গাই গই দিকে গুস্ত নাই। তাল্লাই ভিতরে গেঞ্জি উদ্দিও ফরি তোর এক্কে মুডা মিক্কা অই দি, এনে হনো মতে মুডা লাই বেলাই নইলে আঁই এনে এলে। এনে যে যেদ্দুর আছে এদ্দুর হইদ্দি এরি এক্কানা সাইড দি, আঁর উগ্গুয়া ভাই, আঁর উগ্গুয়া ফোয়া, আঁর উগ্গুয়া মাইয়া, আঁর উগ্গুয়া বইন। অফত কিল্লা চইলতো, আঁরা বেগ্গুনে মিলি জুলি আল্লাহ রসুলর অনুসরণ গরি মুখে কলমা ফরি ফরি যাই, আল্লাহ এবং রসুলর উয়ারে তাইবেল্লাই, ঠিক কিনা? আর এক্কানা হন। এহন ইবার বিরুদ্ধে, ইবার বিরুদ্ধে গালিগালাজ কেন গরিবার হনো সুযোগ আছে না? গাইল কিল্লা দিতাম, আঁরা কি ওয়ার ডুম না? গাইল কিল্লা দিতাম, আঁরার হাসল দি হক্কান দেহাই দ, হক্কান হই দ, ভাইওরে বাতেল ফথত্তুন হক ফথে আনো, ঠিক কিনা? আর এক্কানা বড় গরি, আল্লাহ কবুল গরক। আর এক্কানা বড় গরি। আর একবার দরুদ শরীফ ফইল্লি, আঁই এক ঢুক ইঞ্জিলত তেল দিলি হনো গুসা লাইবো না? হই বুলি চা এক্কানা হাইতাম চাইদ্দে এরি। আবার হদে মুলে দেহন না, চা হদে হুজুরে চা হার আঁরারে ফরাত দিয়ে, তাইলে হই বুলি হালি আর হনো দোষ ন তায়। তইলে অনরা ফরিবেন, আঁই এক ঢুক ইঞ্জিলত তেল দিয়ুম। সালাতুন ইয়া ভালো যদি বাসতে হয়, ভালো যদি, যারা যারা আঁর দাদিরি, ভাবিরি, চাচিরি ভালোবাসো, তোঁয়ারা কিল্লা এইল্লা বড় গরি ন ফইজ্জো, কিল্লা ইতারারে ভালোবাসো দেই। আচ্ছা, আচ্ছা, নবীরে ভালোবাসি, ডঁর ডঁর গরি ফরো। ভালো যদি, মাশাআল্লাহ, আওয়াজ বাজছে। ভালো যদি নবী তারানি ভালা নবী, নবী তারানি, নবী বাঁচানি, প্রাণের চেয়ে প্রিয়তে নবী কি জানুন, ভালো যদি মৃত্যুর পর যখন তোমায় রাখবে কবরে, ও বুড়া দাদা, বউ বিটি ছেলে সন্তান যাবে যে সরে, ঠিক কিনা? মৃত্যুর পর যখন তোমায় রাখবে কবরে, ও যুবক, বন্ধু বান্ধব যত যাবে যে ফেলে, তোমায় দেখতে আমার নবী আসবে কবরে, ইয়া রাসূলুল্লাহ বলে তাহাকে ডাকুন, ভালো যদি, ভালো যদি নবীকে বাসুন, নবী তারানি, নবী বাঁচানি, নবী তারানি, নবী বাঁচানি, প্রাণের চেয়ে প্রিয়। বাসিও তে নবী কি জানুন, ভালো যদি, বড় গরি হঅ না, সুবহানাল্লাহ। সালাতুন ইয়া। আজির মাহফিলর সভাপতি মহোদয়, যদি বা এন্ডেলে নতুন অইলেও ইবার লাই নতুন ন, আবার ইবার লাই নতুন ন, আঁরার বাফফুত। ফুরনা। আর সুন্নি অল, মুসলমান অল, الصدق الحقيقي لا يزال, লাইয়া ন ফিয়েন্নি। যারা আল্লাহ এবং রসুলরে ফাইবার আশায় একজন আরেকজনরে ভালোবাসে, ইতারা দুনিয়াত মহব্বত থাহে, কবরে হাশরে নাশরে মহব্বত ইয়ান থাইবো। হনদিন ছিট্টি ন কিয়া, নবী হদ্দে أنت مع من أحببت। দুনিয়াত তুঁই যারে ভালোবাসিবে, তার লয় তোঁয়ার লয় হাশর অইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। তো যারা দুনিয়ার গুনরে ভালোবাসো, উনর লয় ভালোবাসিবে দে, উনর লয় হাশর অইবো। আঁরার লয় আল্লাহ এবং রসুলর লয় হাশর অইবো। বড় গরি হঅ। আর এক্কানা। বউত দূরে গিয়ে গই বাজি। এক্কানা গরি ইঙ্গিত। মানুষ মারা গেলে ঘরত্তুন বাইর গরিবার সময় গাড়ি ইয়ান লই আঁরা উগ্গা জিকির গরি, الله ربي جل جلاله, ইত উগ্গা শব্দ হইয়ো। الله ربي جل جلاله، محمد نبي صلى الله عليه وسلم। এই জিকির গরি গরি মাইয়তরে ঘরত্তুন বাইর গরি ঈদগাত আনি সালাতে জানাজা ফরি। নবী হদ্দে, نهيتكم عن زيارة القبور فزوروها। ইসলামর প্রথম দিকে আঁই নবীয়ে তোঁয়ারারে কবর জিয়ারত গরিবাল্লাই নিষেধ গরিগিলাম। اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। ইসলাম যেত্তে পরিপূর্ণ গিয়ে, আল্লাহ হদ্দে, ورأيت الناس يدخلون في دين الله أفواجا। ও নবী, অনে দেবেন দে মানুষ অলে ইসলামর শান্তির পয়গাম ফাই হাতারে হাতারে, সারিয়ে সারিয়ে ইসলামর ভিতর ঢুকিবো দে, ইসলাম শান্তির ধর্ম দে। ওই সমত নবী ডাক দিয়ে দে, فزوروها, এহনত্তুন তোঁয়ারা কবর জিয়ারত গরো। নবী কিয়ল্লাই? فإنها تزهد الدنيا وتذكر الآخرة। কবর জিয়ারত গইল্লে, মাইয়তল্লাই দোয়া গইল্লে, মাইয়তর জিয়ারত গইল্লে, দুনিয়ার লোভ উডি যাইবো, আখিরাতর হতা স্মরণ অইবো। মাইয়তরে যেত্তে গাড়িত তুলিয়েরে দোয়া গরিবা, আতিক্কা মন লাগাই দি চাইবা। আঁর মারে যেল্লে আঁই শুয়াই দি, আঁইও তো শুই যাইয়ুম ফাল্লার। আয় হায়, আঁইও তো মইজ্জুম। আজিয়া যদি আঁই আঁর মাল্লাই দোয়া গরি, আঁর চাচাল্লাই দোয়া গরি, আঁর ভাইয়ুল্লাই দোয়া গরি, আঁই মরি গেলিও আঁল্লাই দোয়া গরিয়ে আই যাইবো। আঁরও বাড়ি হাটহাজারী। আঁর হুজুর আহমদ শফি সাব ইন্তিকালর ফরত্তুন এহন ফইজ্জন্ত ফত্যদিন হাটহাজারী যাইলে আসরর নামাজর ফরে শত শত ছাত্র অল উস্তাদ হিসাবে, শাইখ হিসাবে আহমদ শফি হুজুরর কবরত থিয়াই থিয়াই জিয়ারত গরে, আত তুলি দোয়া গরে। কিয়া? ইবাত্তুন দ্বীনি এলম শিক্কি দেই, ইবার দ্বারাই দ্বীনি এলম ফাইয়্যি দেই। ও ভাই, যদি ইয়ান যদি জায়েজ অইত তারে পৃথিবীর বুকুত মুসলমান অল মা, বাপ, দাদা, দাদি, চাচা, চাচি, 14 হান্দান যারার মাধ্যমে ইবায় দ্বীনি এলম, দুনিয়াদারি বেগ্গিন জাইন্নিয়ার শিক্কি, ইতারার কবর জিয়ারত গরিয়ারে ইসাল গরন্নান তারার হক। বড় গরি হঅ। আর এক্কানা বড় গরি। হিংসা ন, বালা হাজ। ফরজ ন, বালা হাজ। হদ্দে ওয়া মাজার জিয়ারতর জাগা। মাজার শুধু বাংলাদেশত, ইন্ডিয়াত, পাকিস্তানত, ইরাকত, ইরানত, মক্কা মদিনা নাই। আঁই হইদ্দে বিয়া হলা না ফাল্লার, হনো হইয়্যি নাই। আঁই দেইক্যি গোডা মক্কা মদিনাত উগ্গা দোয়া ন। জান্নাতুল বাকি, 10,000 সাহাবীর মাজার, প্রতিটা ওয়াক্ত লাখ লাখ মানুষ অলে জান্নাতুল বাকির জিয়ারত গরে, বড় গরি হঅ। মাজার মানে কি বাজি? জিয়ারতর স্থান ন, না জিয়ারতর স্থান? তইলে এন্ডে উগ্গা অলি না উগ্গা গম্বুজ অইবো? 10,000 সাহাবীর লাই 10,000 গম্বুজ ন লাইবো না? উন তো আসহাবি কান নুজুম, উন তো আসমানর তারা। নবী হদ্দে আসমানর তারা ডিক্কে দামি, দোয়া গইল্লে কবুল। এতাল্লাই বিয়াগ্গুনরে একসাথে, একসাথে সমান গরি দিলেও মানুষর জিয়ারত গরিবার লাই রাস্তা গরি দিয়ে না? ন মাতের? রাস্তা গরি দিয়ে না? হনো রাস্তা ইবা কি মেডি রাস্তা না? ডাইরেক্ট একবারে ইট সলিনে এত সুন্দর গরি দিয়ে দে, লাখ লাখ মানুষ জিয়ারত গরে। এন্ডে বায়তুশ শরফ হাছে ন? এন্ডে বায়তুশ শরফ হাছে ন? আক্তার সাব হুজুরর মাজার হন্ডে? মক্কা, হইয়ত, জান্নাতুল মুআল্লার ফুরানা গেটর ফুল গাছ তলে। 2015 সালত কুতুবুদ্দিন শাহ হুজুর যেত্তে হজ গইত্তো গিয়ে, আঁইও আছিলাম। ইবার উগ্গা কিতাব গুলহায়ে আকিদত, গুলহায়ে আকিদত নাতর কিতাব, মানকাবাত, মানকাবাতে গারাঙ্গিয়া, মানকাবাতে সুনতি, মানকাবাতে আল্লাহর ওলি অলর মানকাবাত লেইক্কে দে, নবী মুস্তাফার নাতে বা হুজুর লেইক্কে দে, হামদে বা খোদা লেইক্কে দে, গুলহায়ে আকিদতর ভিতরে। আঁরে আঁর নবীর রওজা বরাবর ইয়ত উপহার দি। ওই গুলহায়ে আকিদত আঁত্তুন আছে। আর আঁই উর্দু নাত ফরি। আঁই তো ইবারে এত ন চিনি। তো আঁই উগ্গা নাত ফরি দি, اٹھا دو پردہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے۔ যেত্তে ফরি, হদ্দে, "بیٹا، آپ کا نام کیا ہے؟" ইবা বুইজ্জে দে আঁই হয়তো ইন্ডিয়ান অথবা পাকিস্তানি অইয়ুম। তে আঁই হইদ্দে, আঁর বাড়ি হাটহাজারী, চিটিংগেত। হদ্দে, "মা, হাটহাজারী না, হইয়ত।" ইবা তো হতা এইল্লা হয়। হইয়ত। আঁই হইদ্দে, আঁর বাড়ি হাটহাজারী আমান বাজারর ফরে লেইল্লান মিস্ত্রির গাঁডা। ওমা, ভালা না তো, আঁই অনরে চিনি তো। আঁই হইদ্দে অনে আঁর নানার বাড়িত গেইয়ন দে, সুলেমান হাজির ওই জানাজাত আঁই এত্তে আছিলাম। আছে না? সুন্দর সুন্দর গরি। ওই জান্নাতুল মুআল্লাত ফুরান গেটর সামনেদি যায়, দেদি জিয়ারত গরের, এক্কেত আত দি, চুম দি, থিয়াই জিয়ারত গরের। হইদ্দে ইবা হার? হদ্দে ইবা অইলদে বায়তুশ শরফর মূল আক্তার শাহ হুজুরর মাজার, ইয়র মধ্যে জিয়ারত গরের। তে হদ্দে হা, যারা যদি জানতো দে অয়, আল্লাহর ওলি অল, ইতারার জিয়ারত, ইতারার শান আল্লায় বাড়াই দিয়ে দে, কিয়ামত পর্যন্ত শান চলিবো দে, বড় গরি হঅ। আর এক্কানা বড় গরি। মাজার না দি শতানর, মাজার না দি ইয়াজিদর, মাজার না দি দুশমনানে রাসূলর, প্রত্যেক ইমানদার অলর মাজার আছে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরো। ভাইঅল, বন্ধুঅল, উগ্গা নারা দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। নারায়ে বেনুয়া এক্কানা ডঁর গরি গাল খুলি দঅ না। আঁর আলোচনা শেষ গরি দিবার লাই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। আচ্ছা, গরি দিত। আঁই বই দি। বেগ্গুনে হন, মারহাবা। নু আরো বড় গরি হন, মারহাবা। যাক, আঁই যেদ্দুর শেষ গইজ্জুম, আঁর তালতো তালতো, আবার আঁরার আকাবিরে আকাবিরও। এই হিসাবে আঁরা ছোড দেই ছোড হিসাবে আদর গরে, বড় দেই আঁরা সম্মান গরি দি বড়র মতো গরি। কিয়া? ইতারাই আঁরার মাথার তাজ, ঠিক কি না? আস্তে গরি হঅ না। পেয়ারা হাজিরিন, আইস্যন দে জীবনান পরিবর্তন গরিবার লাই। আল্লাহর প্রশংসা। তুঁই কেনে শেষ গরিবে? আল্লাহ যে তোঁয়ারে সৃষ্টির সেরা উম্মত বানাইয়ে। আইস্যো দে বিয়াগ্গুনর শেষে, জন্নতত যাইবে দে বিয়াগ্গুনর আগে। এই নবীর উম্মত অই নবীর আদর্শ ছাড়ি দিয়ো দে যারা, ইত্তাকুল্লাহ, আল্লাহরে ডরো। আঁই তফসিরুল কুদ্দিও ন যাই। কিয়ান আঁই যেত্তে আরম্ভ গরি এত্তে মানুষ আছিল মাত্র এই ফুয়াউন। এতাল্লাই হনো মতে আনিয়েরে নে হদ্দা হদ্দা একবারে ইতারার আসাচ্চা আসাচ্চা দি সিরিঙ্গে উনুর আনি দি আল্লাহ দিলে আঁর দাদা বুড়ো বেগ্গুন চলি আইস্যি। উগ্গো ঘরত নাই, বেগ্গুন আগিয়ে আল্লাহ। বিয়াগ্গুনরে কবুল গরো। আর এক্কানা হঅ। আঁরার চেয়ারম্যান মহোদয় চলি আইস্যি। ইবা সাবেক অলিও আছে, ইবাও বউ লই একবারে। ইনশাআল্লাহ, যারা এহনো আইন ন ফারো, মাহফিলত আয়োজন, আলোচনা অতিরিক্ত গরি লাভ নাই। রাইত 2টা 3টা মাহফিল গরি, ফজর নামাজ আর ফইত্তো ন এইল্লে মাহফিল হনো দরহার নাই। এই এনে 12টা, 12:30টার ভিতরে যদি মাহফিলর হালত অই যাগই, সুন্দর গরি বেগ্গুনে এনে ওই ফোট্টা, বিরিয়ানির ফোট্টাও নি, বেগ্গুনে মিলি জুলি হাই বিসমিল্লাহ গরি, এরফরে ফজরর নামাজ যেত্তে ফরিবে, আজির মাহফিল কামিয়াব। 21 বছর মাহফিল গইজ্জো, 21 বছর হাঁইট্টি এই ভাই অলে, রাইত দিন 24 ঘন্টা হাঁডি হাঁডি মাহফিল সাজাইয়্যি, কিন্তু এলাকার মানুষ মাহফিল শুনি আমল ন গরে দে, আজিয়ার এলাকার মানুষ আইন ন ফারে। আজিয়াত্তুন আঁই এক্কানা হদ্দা হদ্দা গরি হইলেও, বেগ্গিন আমলর হতা, আল্লায় আমল গরিবার লাই তৌফিক দঅ। আহলে সুন্নাত ওয়াল জামাতর প্রত্যেক আকাবির অলরে, প্রত্যেক মুসলমানরে ঐক্যবদ্ধ অই ইসলামর খেদমত গরিবার লাই তৌফিক দঅ। হিংসা, পরনিন্দা, গীবত, একে অপরর বিরুদ্ধে কুৎসা রটনা, বিভিন্ন খারাপ মন্তব্য ছাড়িয়েরে একজন আরেকজনর প্রতি ভালোবাসা, উলফত সৃষ্টি গরি ইসলাম তথা আকিদা আহলে সুন্নাত ওয়াল জামাতর খেদমত গরিবার লাই আল্লাহ তৌফিক দঅ। আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।